고등학생이 와서 점 보는 경우는 없죠? 없어요. 봐주지도 않지. 아 그래요? 예. 안 봐요. 아니 뭐 아직 애기들이잖아요. 부모님들이 뭐 여쭤보는 경우는 그건 보죠. 많이 있네요. 예, 그건 보죠. 부모님들이 오셔서 뭐 엄마 아빠나 오셔서 이렇게 보기는 하죠. 근데 그 직접 와서는 안 보죠. 아 진짜요? 응. 사실 오늘 아직 애기들이라. 제가 고등학교 3학년 고3. 네 남자의 사주를 들고 와봤는데 네. 일단 이분 여쭤보겠습니다. 네네. 2007년생 2007년생. 아유, 애기야. 종예생이네. 19살. 3월 19일 3월 19일. 끼가 많구나. 공부도 잘하는데? 정예생 19살. 얘는 35살, 4살 이때 결혼을 한다 소리 먼저 나와요. 결혼부터 얘기가 나와. 3월 19일 남자죠? 19살밖에 안 되네. 애기지만 한번 봐볼게요. 정예생의 3월 19일입니다. 우리 남자가. 제주도 말고 노래도 잘한다 소리 나오고 노래를 잘하나 봐요. 이 남자아이가. 어머, 이 남자는 좀 해외로 좀 나갔으면 좋았겠을걸. 해외로 나가서 뭐 유학을 했거나 이런 건 없었어요? 없었어요. 네네. 좀 일찍이 좀 나가서, 왜냐하면 우리 여기 이 남자 이 애기가 애기지 뭐 19살이면 이 애기가 그 공부운이 굉장히 강하단 말이에요. 공부도 굉장히 잘해야 되는 그런 기운들을 갖고 있다라고 보는데, 이걸로 인해서 좀 뭐 유학을 갔다거나 이랬으면 더 좋았을 건데, 갖고 있는 끼로다가 먼저 좀 이렇게 나간 것 같아. 근데 올해 운은 그렇게 좋은 운은 아니에요. 뭐 빨간기가 나왔다 그래서 무조건 좋은 건 아니에요. 이 우방기로 점을 본다 그래서 올해 기운은 안 좋았고, 작년에도 그렇고 재작년부터도 우리 여기 애기가 안 좋았어. 운이 안 좋았고, 내년까지는 운이 안 좋아야 돼요. 근데 내후년부터는 이 애기는 운이 다시 팍팍 올라가야 돼요. 그게 몇 살이야? 근데 군대 가야 되잖아. 맞아요. 그러니까 내년이 20살, 21 군대 가야 되잖아. 그죠? 운기가 다 살아날 때 군대를 가야 되네. 그죠? 군대는 언제 가는 게 딱 좋을까요? 딱 나이가 봤을 때. 22살, 21 지나서 가게 생겼는데요? 21 지나서? 21살 지나서? 근데 좀 안 좋은 일이 있나 봐. 현재요? 현재. 있어요. 어떤? 약간 좀 구설이 있습니다. 구설이? 네. 이걸로 지금 속을 썩네, 이 애기가요. 응? 관제 구설이네. 관제. 네. 관제? 이 애기가 무슨 관제람? 응? 어떤 관제예요? 무면허. 에? 어머, 아이고, 참네. 무면허래요? 아이고, 이게 내년까지 이게 구설로 좀, 내년까지 힘들어야 돼요, 이 얘기는. 내년까지, 20살까지. 그러고서 군대 가지 않을까? 21살 지나서 간다고 하니까, 다시 뭐, 복귀를 한다거나, 뭐, 이렇게 볼 때, 이 얘기가 지금 뭐 잘 되느냐, 이런 기운은 좀 들어오지 않아요. 계속, 굉장히 속상한데, 맞아. 왜 무면허야? 누구예요? 가수 정동원입니다. 정동원. 그 아기 때부터 노래 불렀던. 맞아요. 그 미스터 트롯에 나왔던. 예. 근데 그 분이 지금 전에 무면허 운전을 한번 걸렸었어요. 어머, 언제? 작년에요? 올해? 제가 알기론 작년이었던 걸로 알고 있거든요. 작년부터 힘들었어야 돼. 그러니까 이 얘기가 재작년부터 그래. 재작년부터. 그러니까 재작년이면은 17살, 16살 중학생. 근데 너무 애기다. 근데
아이고 20살, 19살, 20살. 재작년에 그랬어요. 23년도에. 네. 재작년에. 그러면서 조금 힘들었겠네. 힘들었단 소리가 나와야 돼요. 근데 내년 이걸로 인해서 좀 이미지에 타격을 입어서 크지. 떨어질 가능성이 있을까요? 아니면 문제없이 진행이 될까요? 문제 없지는 않아요. 타격이 있어요. 왜냐면 올해 그렇지, 내년 그렇지, 내년까지라고 그러잖아. 내년까지는 아마 타격이 있을 거다라고 보는데 그 후부터는 괜찮은데 이게 이제 군대 가는 시기에 또 겹치잖아. 그러면 이제 사라져 버리잖아. 그죠? 군대 가면. 군대 갔다 와서는 괜찮으니까 군대 갔다 와서 다시 시작한다라는 생각을 하고 마음을 먹어야지. 괜찮아요. 이게 크게 뭐 그 노래에 내가 가수잖아 이 얘기가요. 맞아요. 가수로서의 어떤 큰 지장이 되느냐 그렇지는 않아. 구설은 뭐들 따르겠죠. 어쩔 수 없어. 겪어야 되는 거니까. 여기까지 오겠습니다. 네, 감사합니다.